오늘 이 뜻깊은 자리에 귀한 작품도 출품해 주시고 참석해 주신 작가 선생님들과 내외빈 여러분들께 머리 숙여 진심으로 감사를 드립니다. 오늘 이 귀중하고 뜻깊은 현대미술 300인 초대전에 사회를 맡은 저는 현재 강원대학교 멀티디자인학과의 겸임 교수로 재직 중이고 한국미술협회 디자인문과 위원장을 맡고 있는 김영대라고 합니다. 여러분들께 인사 올리겠습니다. 제가 국민 의례는 생략하고 다음은 작고 작가에 대한 묵념이 있겠습니다. 일어나 주셔서 감사합니다. 작고 작가에 대하여 묵념 바로 착석해 주십시오. 다음은 공사담화하신 중에도 불구하고 본 전시회 현대미술 300인 초대전을 축하해 주시기 위해 바쁘신 중에도 참석해 주셔서 이번 전시회를 더욱더 뜻깊게 빛내주신 내빈 여러분을 오신 순서대로 한 분 한 분 소개 올리겠습니다. 한 분 한 분 소개를 올릴 때마다 귀한 박수로 열렬히 환영을 해주시면 감사드리겠습니다. 혹시 누락된 분이 계시면 추후라도 저에게 통보해 주시면 제가 소개 올리겠습니다. 여기 오신 분들은 전부 다 귀하고 귀한 내민 여러분이시기 때문에 약간 시간은 걸리겠지만 그래도 한 분 한 분 다 소개 올리겠습니다. 그때마다 건강을 위해서 박수를 힘차게 쳐주시면 감사하겠습니다. 먼저 황행일 공동운영위원장님을 소개해 올리겠습니다. 감사합니다. 그 다음에 유택근 공동운영위원장님 소개해 올리겠습니다. 다음은 월야무 신상갤러리 관장님 소개해 올리겠습니다. 이정열 전 경기미역 지회장님 소개해 올리겠습니다. 감사합니다. 정인자 부천미역 자문위원장님 소개해 올리겠습니다. 권병애 시흥미역 지부장님 소개해 올리겠습니다. 저 뒤에 계십니다. 김순경 전 시흥미역 지부장님 소개해 올리겠습니다. 차병철 강북미역 지부장님 소개해 올리겠습니다. 박창구 전 산채수목회 회장님 소개해 올리겠습니다. 이관성 전 강북미역 지부장님 소개해 올리겠습니다. 네. 이태근 소상회 회장님 소개해 올리겠습니다. 감사합니다. 굉장히 강력이 있어졌습니다. 박덕순 동양서화문화교류협회 이사장님 소개해 올리겠습니다. 방두영 장애인 전원미술가협회 회장님 소개해 올리겠습니다. 다음은 김부자 대한미역 이사장님 소개해 올리겠습니다. 김만진 포천미역 지부장님 소개합니다. 김은양 광주미역 지부장님 소개합니다. 이장희 전 파주미역 지부장님 소개합니다. 양홍연 파주미역 지부장님 소개합니다. 홍성모 산채수목회 회장님 소개해 올리겠습니다.
김봉민 한국미역 자문위원님 소개합니다. 김종의 금천지부 고문님 소개해 올리겠습니다. 노달수 한국화 작가님 소개해 올리겠습니다. 한민아 전 하남미역 지부장님 소개해 올리겠습니다. 복현순 하남미역 지부장님 소개해 올리겠습니다. 고민숙 장애인미술협회 회장님 소개해 올리겠습니다. 강길회 한국미역 고문님 소개해 올리겠습니다. 김귀인 청토회 회장님 소개해 올리겠습니다. 이남영 용인여성작가회 회장님 소개해 올리겠습니다. 임재철 한국미역 부이사장님 소개해 올리겠습니다. 장예누 전 성신여대 교수님 소개해 올리겠습니다. 장경욱 이천미역 지부장님 소개해 올리겠습니다. 한국 SGI 김철환 창화회 회장님 소개해 올리겠습니다. 김창래 전 하남미역 지부장님 소개해 올리겠습니다. 오성만 전 용인미역 지부장님 소개해 올리겠습니다. 신재순 대구환경미술협회 회장님 소개해 올리겠습니다. 서순호 전 양주미역 지부장님 소개해 올리겠습니다. 이종분 전 양주미역 지부장님 소개해 올리겠습니다. 장을봉 충북미역 지회장님 소개해 올리겠습니다. 교통관계로 오시는 중이랍니다. 정인자 현대미술작가회 회장님 소개해 올리겠습니다. 최원수 전 김포미역 지부장님 소개해 올리겠습니다. 한현상 신미술협회 위원장님 소개해 올리겠습니다. 김장용 중앙대학교 교수님 소개해 올리겠습니다. 한인수 군포 열린화가회 회장님 소개해 올리겠습니다. 최성명 일원회 회장님 소개해 올리겠습니다. 송영환 김포미역 고문님 소개해 올리겠습니다. 배선한 군포미역 부지부장님 소개해 올리겠습니다. 김동배 전 경기미역 부지부장님 소개해 올리겠습니다. 홍성봉 안성미역 지부장님은 다녀가셨습니다. 송경숙 오산미역 부지부장님 소개해 올리겠습니다. 이상근 화성 전 지부장님 소개해 올리겠습니다. 드림비전 김영환 부장님 소개해 올리겠습니다. 곽주철 이미지 창작회 대표님 소개해 올리겠습니다. 최태병 무궁화 예술협회 회장님 소개해 올리겠습니다. 정충미 가평미역 전 지부장님 소개해 올리겠습니다. 저도 혹시 제가 소개를 못해드린 내빈 여러분 계신지요? 혹시 늦게 도착하셨거나 그런 분 안 계시죠?
예. 저는 소개 나오시는 자들 촬영을 하셨습니다. 예. 그러면 이상으로 내빈 소개를 마치고 다음은 현대미술 이번 전시회에 300인 초대전에 수고해 주신 조직위원을 소개해 드리겠습니다. 김광원 위원님. 김광원 위원님. 조직위원들 와서. 자, 백두현 위원님. 서홍자 위원님. 이장희 위원님. 고성익 위원님. 뒤쪽에 아직도 일하고 계셔서. 예. 이순호 위원님. 주정순 위원님, 장성민 위원님, 조진식 위원님, 김정숙 위원님, 조이숙 위원님, 김영희 위원님. 지금 소개해 올린 조직위원님들께서 밤낮으로 이번 전시를 위해서 애써주셔서 대회장님 이하 저도 굉장히 감사를 드립니다. 자, 다음은 현대미술 300인 초대전의 대회장님이신 한국미술협회 최길순 부이사장님의 인사 말씀이 있겠습니다. 큰 박수로 환영해 주시면 감사합니다. 안녕하세요. 다시 한번 인사드리겠습니다. 새해 복 많이 받으십시오. 한국현대감성포럼 대표를 맡고 있고 현재 한국미술협회 부이사장을 맡고 있는 최길순입니다. 먼저 한국현대미술 300이 전에 출품해 준 우리 선생님들께 진심으로 이 자리를 빌어서 감사의 말씀을 드립니다. 그리고 또 바쁘신 가운데서도 오늘 와주신 내빈 여러분, 그리고 각 협회 회장님들, 그리고 또 무엇보다도 이 전시를 위해서 애써주신 공동 대표 위원장이신 황영일 위원장님, 그 다음에 또 유태끝 위원장님 비롯해서 묵묵히 전시 모든 부분을 진행해 주신 우리 조직위원들께 다시 한번 감사의 말씀을 드립니다. 한국 현대 미술 300인전은 스타 여러분도 중요하지만 저희들은 각 지역에서 진짜 묵묵히 열심히 작업을 하시는 선생님들을 300인을 타이틀로 모셨습니다. 330여 분이 작품을 출품해 주셔가지고 오늘 이 자리에 전시를 하게 됐습니다. 이 전시를 통해서 한국 미술의 현재와 앞으로의 발전 방향을 제시하고 올 한 해 우리 미술인들의 새로운 도약과 희망을 담아서 전시해보고자 저희들이 전시 기획 의도는 그렇게 잡고 있습니다. 또한 올 한 해 우리 미술인들이 좀 더 나은 환경 속에서 작업할 수 있는 그런 한 해가 되기를 간절히 바라는 마음에서 전시를 기획했고요. 미술을 통하여 우리 미술인들이 좀 더 아름다운 세상을 활짝 열 수 있도록 그렇게 전시를 하게 되었습니다. 저 또한 앞으로 우리 선생님들과 같이 의논해서 우리 대한민국 미술인들의 희망과 권익 창출을 위해서 최선의 노력을 다하도록 하겠습니다. 여러분 선생님들의 건투를 빌고요. 저 또한 우리 선생님들과 앞으로 충분히 의논해서 대한민국 조금 전에 말씀드린 미술판 건전하게 한번 바꿔보도록 하겠습니다. 끝으로 오늘 오신 선생님들이 가정에 건강과 행복이 함께하시고 경자된 새해와 더불어 신명나는 일만 함께하시기를 기원드립니다. 대단히 감사합니다. 네, 좋은 말씀 감사드리고요. 다음은 오늘 참석해주신 내빈 여러분 중에서 몇 분만 좋은 인사 말씀을 해주시겠습니다. 먼저 황영일 운영위원장님의 인사 말씀이 있겠습니다.
먼저 우리 300인전을 위해서 함께 참석해 주신 우리나라에서 훌륭하신 미술 작가님들, 내빈님들 참 너무 감사합니다. 저는 경기 북부지역 의정부에서 터를 잡고 있는 경기국제미술창작협회 회장입니다. 저하고 최길순 대표님하고 항상 같이 미술에 대해서 논의하고 또 대화를 통해서 무언가를 지금 비전을 찾아가는 그런 작업을 해오면서 이번에 이 300인전을 운영하는데 저한테 운영위원장, 공동 운영위원장을 맡아달라고 그래서 정말 무거운 또는 가벼운 마음으로 받아들이고 이렇게 오늘 현재 전시회까지 왔습니다. 어제 우리 조직위원님들 참 수고 많이 하셨습니다. 6시, 7시까지 정말 쉼 없이 작품을 걸고 또 명제표를 갖다 달고 없으면 또 써서 달고 이 고생 제가 옆에서 도와주면서 지켜보면서 참 자발적으로 참 열심히 하시는 분들이구나. 참 너무 고맙다. 우리 감성 포럼 그 회원님들이 바로 자발적으로 참여하는 정말 멋있는 분들입니다. 또 작품도 이렇게 제가 보면은 정말 훌륭한 작품들을 다 내주셨어요. 전국에서 저 멀리 여수에서부터 위에 끝 철원 파주까지 계시는 분들이 전부 작품을 내주셔서 어제 날도 좀 좋지 않았는데 비가 오는 가운데 비 맞으면서 작품을 2시까지 갖다 내시느라고 참 고생들을 많이 하셨습니다. 그 모습을 보고 운영위원장으로서 참 감개무량했습니다. 저희가 이 작품을 통해서 한 자리에 만나는 것은 희망을 갖기 위해서 그렇습니다. 우리 대표님께서도 희망을 얘기하셨는데 이 희망이라는 것은 바라는 거지요. 바라는 이 희망이 우리가 금년 1년 동안에 열심히 작품을 통해서 서로 친목하고 사이가 돈독해져서 이 희망의 끝이 환희의 함성으로 일어나기를 바랍니다. 그게 저의 희망이고 우리 모두의 희망일 겁니다. 끝에 환희의 함성이 터질 때까지 금년 열심히 활동하시고 좋은 작품 많이 하시고 건강하십시오. 감사합니다. 귀한 말씀 감사드리고요. 다음 내빈 인사 말씀은 김보자 대한미협 이사장님께서 좋은 말씀 주시겠습니다. 박수로 환영해 주십시오. 갑자기 와서 제가 목소리도 작은데 이렇게 말씀을 드리게 됐네요. 오늘 여기 현대미술 300인전이란 게 하늘과 땅 그리고 사람 그 세 개가 어우러져서 이 세상을 만들지만 그 중에 사람은 바로 가장 중요한 우리 그림 그리는 예술가 화가들입니다. 저희들은 여기 보면은 현대미술이라 그랬는데 다 각자 남이 안 그린 새로운 그림을 그리려고 애를 쓰고 또 남이 느끼지 못한 걸 표현하려고 하고 지나간 것을 덮어서 새로운 창조를 한다는 것이 바로 현대미술이라고 생각하지만 이래 보면 몇십 년, 몇백 년 지난 그 작품이 돌아서 다시 같은 그림이지만 그 속에 자기 그림이 조금씩 변화되는 걸 보면서 현대가 바로 미래고 미래가 현대일 수 있다는 생각을 하고 있습니다. 그러나마 여러분들이 늘 새로운 자기만의 그림을 그리려고 노력하는 가운데 이렇게
땅과 하늘과 그 가운데 있는 사람, 화가들을 생각해서 이런 아름다운 전시를 열게 해주신 최길순 회장님께 감사를 드립니다. 앞으로도 미술의 발전을 위해서 더 큰 힘이 되어 주시고 더 큰 소망을 이루시기를 바랍니다. 감사합니다. 네, 귀한 말씀 감사드리고요. 다음에 이태근 소상회 회장님의 인사 말씀이 있겠습니다. 여러분 정말 반갑습니다. 한 해가 바뀌어서 또 새해를 맞이했는데 우리 최길순 현대감성 포럼 회장님께서 이런 미술 전시를 할 수 있는 기회를 주심에 대해서 정말 감사드립니다. 여기 작품들이 전부 다 자기 나름대로 감성을 가지고 또 좋은 작품을 내어주신 우리 출품하신 작가 선생님들께 감사드리고 또 이 전시가 이어져서 이 현대 감성 포럼이 더욱더 발전해서 또 최길순 회장님이 새로운 패러다임을 이룰 수 있는 그날까지 모든 분들이 모든 분들의 협조로 끝까지 잘 이루어지시기를 기대하겠습니다. 새해를 맞이해서 우리 작가 선생님들 새해 복 많이 받으시고 한 해 무사히 넘길 수 있는 그런 기회가 되기를 바라겠습니다. 좋은 작품 많이 하십시오. 감사드립니다. 마지막으로 장년우 전 성신여대 교수님께서 좋은 말씀 해주시겠습니다. 뜨거운 혈기 그리고 아름다운 이렇게 좋은 작품들을 여기서 다시 배울 수 있다는 것은 정말 감사드리고 거듭 축하드립니다. 우리 최길순 부이사장은 옛날에 이거 경기도 미술협회에 할 때부터 아주 오랜 동안 제가 지켜보면서 서로 교감을 갖고 이분이 무슨 큰 일을 해내실 것이다 이렇게 생각을 하면서 지내오고 있습니다. 여러분들이 이렇게 좋은 작품들을 보여주시면서 이 350점의 작품 이것이 우리나라를 결국 화단을 대표하고 또 우리 화가들의 무언가 권익도 대변할 수 있고 지켜줄 수 있는 그런 모임이 되고 뜻이 될 것이라고 생각합니다. 최 이사장님이라든가 다른 분들이 좋은 말씀을 다 하셨기 때문에 저는 오랜 미술인으로서 8손을 넘는 사람으로서 예를 들면 성신여대 40년 이상을 봉직해서 늘 그 어려운 시절부터 현재까지 지켜오는 한 과정을 지킴이라고 생각하고 있습니다. 정말 축하드리면서 좋은 일이 금년에 또 잘 이루어지기를 믿고 부탁드립니다. 고맙습니다. 예, 지금 이제 좀 늦게 오셨거나 제가 아까 명단에서 빠져서 대회인 여러분들 좀 잠깐 소개 올릴게요. 그 대한미협의 이사님들이 오셨네요. 보니까 아까 명단이 왔으면 좋았을 텐데 지금 소개 올리겠습니다. 자, 대한미협 이삼도 위원님, 이사님 어디 계십니까? 소개하는데 나오셔야 되는데. 대한미협 박미서 이사님, 나가셨습니다. 네, 김경주 이사님, 여기 계시군요. 네. 그럼 대한미협
권성애 이사님. 그다음에 대한미협의 이상복 이사님. 네, 바쁘신데도 와주셔서 대단히 감사를 드리고요. 저는 이렇게 어떻게 보면 디자인 전공자지만 화단에 예전에 제가 참 청춘 때에 많이 보시던 선배님들이 여기 가득하십니다. 그래서 교수님들이 제 은사님도 계시고 뭐 이런 분들이 계신데 아직도 정정하신 모습을 뵙고 마음이 굉장히 개인적으로는 너무너무 뿌듯하고 감동적입니다. 이렇게 오늘 귀한 자리에 오셔서 좋은 말씀도 주신다는 게 너무나 감동적이었습니다. 항상 내내 건강하시기를 바라겠습니다. 그리고 이제 사회자로서 한 말씀만 드리자면 여기 지금 전시가 어제 많이 다 아시겠지만 고생을 이제 하셨는데 이게 개인전이 아닌 이상은 DP가 여러 가지로 마음에 안 드는 부분이 분명히 있을 겁니다. 저 자신도 그런 마음이 있습니다. 다른 데 가면 저도 사실은 불만을 토로하고 했는데 이제 저도 어제 쭉 지켜보고 같이 해보니까 많은 이해를 해서 제가 이제 철이 들었습니다. 그런 부분은 많이 좀 넓은 양해를 부탁드리겠습니다. 이제 시간이 6시가 다 됐습니다. 그래서 여기 마지막으로 공지사항 이제 반출에 대해서 말씀드리고 그다음에 식당 안내 드리고 마치겠습니다. 작품 반출은 저희가 원래 화요일이지만 13일 월요일 날 오후 4시부터 7시까지는 반출이 가능하다고 합니다. 그때 미리 오셔서 반출을 하시면 가장 이상적이고요. 혹시 원래대로 14일 날 하시는 분은 9시부터 12시 오전까지 가능하니까 그때 귀한 작품들 조심스럽게 가져가시면 감사하겠습니다. 잊지 않으셨죠? 네. 아유 감사합니다. 그 다음에 여기 사무실이 주말 근무 요새 주 5일째고 주 50시간 정부 방침에 따라서 주말 근무는 안 한답니다. 그래서 사무실에는 연락이 안 되고 저희 현대감성 포럼 이 사무국으로 연락이 가능하니까 그렇게 연락을 취해 주시면 감사드리고요. 오늘의 이제 맛있는 이 점심 죄송합니다. 맛있는 저녁은 이 대장님께서 이 극장식 식당으로 여기는 너무 식당이 좁아서 이 많은 분들을 수용할 수 있는 이 송해거리 그쪽에 있는 파고다 타운이라고 있답니다. 그래서 그쪽에 가시면 많은 분들이 오셔서 한꺼번에 너무 맛있는 것들을 마음껏 먹을 수 있는 것을 마련했으니까 오늘 뭐 동료들과 작가 선생님들과 선후배들과 같이 담소 나누시면서 소주 한잔 막걸리 한잔 하시면서 맛있는 저녁 드시면서 좋은 저녁 시간이 되시길 바라면서 개막식을 이상으로 마치겠습니다. 감사합니다.